పేరు డాక్టర్ బసవపున్నయ్య, సంగం డైరీలో పనిచేస్తున్నానండి. ఇప్పుడు మనం ఒరిజినల్గాను గేదెపాటితో పాటు ఉన్నవాటిలో ఆవుల గురించి కూడా కొంత తెలుసుకోవటం మంచిది. మెయిన్గా దేశవాళీ ఆవులు కొను, రెండోది ఇవాళ మనం ఎక్కువగా చూస్తున్నటువంటి సంకర జాతి ఆవులు కానీ చూసుకునేటట్టయితే మెయిన్గా రైతు వారీగా వచ్చేసిన తర్వాత ఇవాళ సంకర జాతి ఆవుల వలనే ఎక్కువ లాభం ఉందండి. నాటు జాతి ఆవుల వలన ఇవాళ మనకి ఉన్నటిలో వ్యవసాయము యాంత్రీకరణ వలన ఇవాళ పశువులతో అవసరం లేకుండా పోయింది. అదే ఒంగోలు ఆవులు కనుక ఉండేటట్టయితే వాటికి వచ్చేటువంటి కోడిదోళ్ళు వీటి సహాయంతో పూర్వకాలం వ్యవసాయానికి బాగా వాడుకునేవాళ్ళు. వచ్చినటువంటి మార్పు తదనుగుణంగా యంత్ర యూజ్ ఎక్కువైపోయిన దగ్గర నుంచి పశువులతో వచ్చేసిన తర్వాత ఈ ఉపయోగాలు బాగా తగ్గిపోయేసేసి పశువుల్ని రెండో విధంగా వాడుకోవటం జరుగుతుందండి. అది ఏమాత్రం కూడా అభినందనీయం కాదు. సో నెక్స్ట్ వాళ్ళ వచ్చిన తర్వాత పాడి పరిశ్రమలో వచ్చేసిన తర్వాత మీరు తజ్మా స్టేట్లు ఎక్కడ చూసుకున్నా కూడా పర్టికులర్గా ఇటు మన పక్కమ్మట ఉన్నటువంటి తమిళనాడు కానివ్వండి, కర్ణాటక కానివ్వండి, కేరళ కానివ్వండి, మీరు ఎక్కడ చూసుకున్నా కూడా ఇండైరెక్ట్గా వచ్చేసిన తర్వాత ఇవాళ మొత్తం కూడా సంకర జాతి ఆవులతోనే సరిపోయింది. బాగా డెవలప్ చేసుకున్నారు వాళ్ళు. సంకర జాతి ఆవుల్లో వచ్చేసిన తర్వాత హెచ్ఎఫ్ ఆవులు ఒకటి ఉన్నాయి. హెచ్ఎఫ్ ఆవులు అంటే తెలుపు నలుపులో ఉంటాయండి. అట్లాగే జెర్సీ ఆవులు వచ్చేసిన తర్వాత గోధుమ రంగులో ఉండేటువంటి ఆవులు అవి. వీటి క్రాసెస్ కానీ ఏదైనా సరే ఇవాళ రైతు వారీగా చాలా లాభదాయకంగా ఉందండి. ఇది పోషణ కూడా ఉన్న వాటిలో ఆవుల మధ్యలో చూసుకునేటట్టయితే హెచ్ఎఫ్ జెర్సీలో చూసుకునేటట్టయితే జెర్సీ ఎప్పుడు కూడా సైజు తక్కువ మూలన తక్కువ తినటం, పోయిన తర్వాత తీసుకున్నటువంటి మోతాదుకు సరిపడా వచ్చేసిన తర్వాత పాల దిగుబడి ఇవ్వటంలో జెర్సీ తర్వాతేనండి ఏదన్నా కానీ. నెక్స్ట్ హెచ్ఎఫ్లో చూసుకునేటట్టయితే తెలుపు నలుపు ఆవు. ఇది సైజు మంచి సైజు ఉంటుందండి. కాబట్టి దానికి తగ్గట్టుగాను దానా కానీ తిండి కానీ వచ్చేసిన తర్వాత కొద్దిగా పరిమాణం దానికి బాగా ఎక్కువగానే పెట్టాల్సి వస్తుందండి. సో దాని పరిమాణం తగ్గట్టుగానే ఆ యానిమల్స్ వచ్చేసిన తర్వాత మన ఏరియాలో బాగా పిండిన రైతుల దగ్గర పూటకు వచ్చేసిన తర్వాత 20 లీటర్లు కూడా పిండిన దాఖలాలు ఉన్నాయండి. సరైన వైద్యం అందుబాటులో ఉండేటట్టయితే మాత్రం మీకు సంకర జాతి ఆవుల పోషణ మాత్రం అనుకున్న దానికన్నా కూడాను బాగా లాభదాయకంగా ఉంటుందండి.